ভক্তমণ্ডলী, আমি বাংলাদেশের সিলেট, মৌলভীবাজার জেলার মাধবপুরে আজিকা জোড়া মণ্ডপের উত্তরেদে মণ্ডপ আগো, যেগো গোপী সাধু মাত্তারা, ইন্ডিয়াত হালালিত যে গোপী সাধু বুলতারা, ও সাধু গিরকগই তার ভিটাগত দিয়া গেছে মণ্ডপগো, ও মণ্ডপগত আজি সিংহাসনহান বদলারতা আজি, কীর্তি মাত্তারা গিরকগই। তো কীর্তি, আজি অনুষ্ঠান এহান কিহান উপলক্ষে? এই প্রভুর সিংহাসন এহান ইয়া দিয়া প্রোগ্রাম। কাঠগড়িয়া বামুন বৈষ্ণব নিমন্ত্রণ করে আজিকা তি বৈষ্ণব সেবা আহান করো। বৈষ্ণব সেবা। তোর ঠিকানাহান কিহান, তোর নাঙহান কিহান? ঠিকানাহান না, নাঙহান মাতিয়া। প্রসেনজিৎ সিংহ, জবলারপাড় মাধবপুর, কীর্তি। তোর বাবার নাঙহান কিহান? কৃষ্ণমণি সিংহ। মৃত কৃষ্ণমণি। আজ অনুষ্ঠান আহান করো। এহান সারা বিশ্বে দেখে, আমেরিকা, ইন্ডিয়া পর্যন্ত দেখে, ইন্ডিয়া পর্যন্ত দেখে। জগতর মাপুগিরক অখিল ব্রহ্মাণ্ডের ষড়ৈশ্বর্যপূর্ণ ভগবান, যোগী ঋষি, মুনি ঋষি, যোগীন্দ্র, মুনীন্দ্র, 14 ভুবন এহান যার পদামৃত পদকণা পানার কাজে বুলিয়া নিক্কা নিক্কা সেবা করতারা, সেই শ্রী গোবিন্দ অবলা নারীকুলে জরমসে শ্রীমতী রাধার মানভঙ্গ করিতে গিয়া তার চরণ যুগল বন্দনা করিবে আমাদের কৃষ্ণ, এ আশা করাই যায় না। ভক্ত মনে, বৈষ্ণব জয়দেবর মনে ছেলগ বজ্রগ বিদিলগাতা, প্রভু এতাতে কি জাত লীলা? তোরে হমা দিং বুলতে, তি উল্টা সাতরাং অইয়া দীঘল অইয়া, অবলা কুলে, নারী কুলে, বৃষভানু নন্দিনী শ্রীমতী রাধার চরণ চারগা। এহানতে ভজনে খানি বেড়া লাগিল। তাই মীরা লীলা না লেখতো, স্মর গরল খণ্ডনম্ মম শিরসি মণ্ডনম্, এ মেয়েক এগো মাতিয়া, লেখাহান বেলিয়া, হিনাত গেলগা সময়হানাত, অন্তর্যামী ভগবান জয়দেব মালইয়া আইয়া, ঔ জয়দেবর ঘরে নিজে আহিয়া, যেহান গিরকে লিংখাত করে নলহান, জগতর যত যত ভক্ত বৈষ্ণবর এতা হাবির চরণধূলি, মি মূর্খ কাকরে পারুরি বুলিয়া মোর নাঙহান ভগবান নাই। স্মর গরল খণ্ডনম্ মম শিরসি মণ্ডনম্ দেহি পদপল্লবমুদারম্। হে শ্রীমতী রায়, আজিকা জয়দেবে হিনিয়া আইয়া বুরবারিয়া চাইতে কিহান দেহে? তা যেহান নুয়ারলো, ঔহান প্রভুয়ে কৃপা করে দিল। এই লীলারস কাহিনী, শ্রীমৎ গোবিন্দ লীলামৃত কাহিনী, জগতের জীব আছে। ভক্ত বৈষ্ণবর কাজে প্রভুয়ে না করের কাম নেই। হাবিতা কাজ করে দের গো। কিসাদে কাজ করে? ভক্ত বৈষ্ণব। আজিকা হিরণ্যকশিপুর পুতক প্রহ্লাদ, পাপক রাক্ষস গো, কোনদিন হরিভক্তি নেই গো। তার বংশর মাঝে আইয়া প্রহ্লাদ জরম অইলগা পরে কৃষ্ণ ভক্তি এহানে চক্কলে পূজা, হিরণ্যকশিপুর বাপকে মাতেরতা তি মোর পুতকগ। মি তরে না বুললু, এজাত নাং না সল করিস। প্রহ্লাদে মাতেরতা বাবা, বাজি, তি মোরে যতও মাতিয়া থাক, মিতে তারে নিং না করিয়া নারতৌ, মি তারে নিং করুরি। লমই জাগা, তোর কৃষ্ণ কুম্ভাত আছে গো, মোরে আকখুরুম দেখাতে পারবে তা? জলে স্থলে সর্বত্র তা বিরাজ করে। হরি বল, হরি বল। কি জাত কথা মাতরতা? ঔহান অইলেতে, এরে খুঁটি আগর ভিতরে তোর কৃষ্ণ ভগবান হরি ঔগো আছে তা। প্রহ্লাদে মাতেরতা বাজি, সত্য ত্রেতা দ্বাপর কলি যুগে যুগে সর্বজীবে সর্ব ঘটে পটে গোবিন্দ বিরাজ করে। ঐশ্বর্যের দাম্পটে পড়িয়া অহংকারে মদমত্ত হিরণ্যকশিপু এ সবগর কথা প্রমাণ করিং বুলিয়া খুঁটি উগত হবা করে তুলিয়া দিল বাড়ি এহানাত আটবাড়ি খুঁটিগো দিছিলাই। হরি বল, হরি বল। দিছিলাই লোপে, এগোতে প্রহ্লাদ নিংকরের গো, হে অনাদির আদি শ্রী গোবিন্দ, তোরে মি নিংকরিয়া মাতে বেললু, তুমি সর্বজীবে ঘটে পটে আছো। ভক্ত বৈষ্ণব এগর কথা চুটিহান থদিক। ভক্তাধীন ভগবান, ভক্তর কথা রক্ষা করানির কাজে খুঁটি উগত্ত অপূর্ব মূর্তি আগ ধরিয়া। হরি বল। আস্তা গজে বারা সিংহ মূর্তি। সিংহ মূর্তিগ ইয়া দিল শিকারি এগত আস্তা পৃথিবীহান থরক থরক নিকদানি করলতা। হিরণ্যকশিপুয়ে চারতা এই মরা খুঁটি এগর ভিতরেত্ত যেগো নিকুলা হের, এগোতে গিয়া গগন মার্গ ডাকগি মেলিয়া যে আ করলো তাই সমগ্র মেদিনী এই মুখগহ্বরে দেখলতা। এতা বড় অপূর্ব মূর্তি এগো, নরসিংহ মূর্তি। প্রহ্লাদে মুটেও না ডরাছে। মোরতাতে প্রভু তোর মূর্তি এগো চানা উহান। উহান দর্শনর কাজে মি আহেছুগো না রই। ভক্তাধীন ভগবান ভক্ত এগরে কৃপা করে দিং বুলিয়া গছে বারা নংসাগর সিংহ মূর্তি ধরিলেও ভক্তাধীন ভগবান তার চরণ যুগল ভক্তরে পোয়ানির কা তলে রেতে টেইপাং মানুগর সাথে চরণহানি আছে। হিরণ্যকশিপুয়ে উপে চিকারি দিয়া ব্রহ্মারে ডাকেরতা, তি মোরে বর দিলেগো নাই, জগতে মোরে আগৌ মারে নারতাই, আজি এহান কিহান? উপে ব্রহ্মায় দৈববাণী করিয়া মাতেরতা, হে হিরণ্যকশিপু, তি বুলা নাই, তি যে মাতেছিলে নাই, দিনেও না মরানি, রাতিও না মরানি, এপাগা দিনহানও নাবে, রাতিহানও নাবে, দিনহানও লমনি, সেন্দাহানও আগুয়ানি, দিন এবং রাত্রির সন্ধিস্থল গোধূলি লগ্ন। সুতরাং মোর কথা শুনছে। তি মাতেছিলে নাই, মোর হংকরেছি জীব হাবিয়ে, ঔতা গুয়ু না মারানি, এ জীব হতে সৃষ্টিকর্তা ব্রহ্মাই মি হংকরেছিগো নাবে, এগো তাতাই তা মূর্তিগো পালছেগো, ঔ গিরকগো ঔ মোরেও হংকরেছেগো, সুতরাং এ মূর্তিগো মি হংকরেছিগো নাবে। তি মাতলে নাই, মাটিয়েতৌ না মরানি, আকাশেতৌ না মরানি। হান্তে, এগোতে তোরে মারানির কাজে মাটিহানেতৌ না নিতইগা, আকাশেও না নিতইগা, উরুস্থানে। সুতরাং মি তোরে বর দিয়াছিলু নাই, মাটিতেও না মরবে, গজেও না মরবে, উরুস্থানে। সুতরাং মোর কথা মি না বাগিছু। আজি ভক্তাধীন ভগবান ভক্ত বৈষ্ণবরে কৃপা করে দেনার কা বুলিয়া হুকানা খুঁটিগর ভিতরেত্ত নিকুলিল মূর্তি এগো, নরসিংহ মূর্তি, অপূর্ব মূর্তিগো, গছে বারা ধ্বংস। ভক্ত এগরে নির্যাতন করলে পরে ভগবান, ভক্তাধীন ভগবান, তি মাতলে নাই কোনো অস্ত্রই তোরে না মারানি, কোনো অস্ত্র নেই। তার দীঘলিতে নখ এগিতে মি দিয়াছু নখগি নাবে নাই। নখাগ্রে ভক্তাধীন ভগবান ভক্তের মর্যাদা রক্ষার্থে দিনুহান। হরি বল, হরি বল। জয় শ্রী গোবিন্দ। দর্শকবৃন্দ, আমি এতক্ষণ বাংলাদেশের মৌলভীবাজার জেলার জোড়া মান্ডবেত্ত আমি এই লেরিক এহান হুনলাং, গিরকর নাঙহান, গিরকর নাঙহান? রবিবাবু সিংহ, হ্যাঁ। ত্রিপুরা, হ্যাঁ। ভারত। ও, আচ্ছা, রবিবাবুর নিকটাংত আমি হবা হবা কথা হুনলাং। এবাকা আমি বৈষ্ণব সেবার আয়োজন করেছি, ভান্ডারার আয়োজন করেছি আর কি। তো আমি অনুষ্ঠানহান ওম গঙ্গা গীতা চ সাবিত্রী সীতা সত্যা পতিব্রতা ব্রহ্মাবলী ব্রহ্মবিদ্যা ত্রিসন্ধ্যা মুক্তিগেহিনী অর্ধমাত্রা চিদানন্দা ভবঘ্নী ভ্রান্তিনাশিনী এতানি জপেন্নিত্যং নর নিষ্কলমানসঃ। ওম তৎসৎ বিষ্ণু, ওম তৎসৎ বিষ্ণু, ওম তৎসৎ। হরি বল, হরি বল।